يا ربي، يا ربي، بالمصطفى بلغ مقاصدنا، واغفر لنا ما مضى، يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. نسیم صبح بطحا گذر کن، ز عالم محمد را خبر کن۔ হে প্রবল বাতাস, পাক মদিনার দিকে প্রবাহিত হও। সাইয়্যিদে আলম সাল্লামের উম্মতের দুরবস্থা সম্পর্কে অবগত করো। نسیم صبح بطحا گذر کن، ز عالم محمد را خبر کن۔ از صبای پیک دور افتادگان۔ হে প্রভাত সমীর, হে বিরহীজনের সংবাদবাহী, عشق ما، عشق ما، بر خاک پاک او رسا۔ আমাদের নয়নের জল নিয়ে পবিত্র মদিনা মুনাওয়ারায় রহমাতুল্লিল আলামিনের কবর শরীফে রাখিও। شاد باشد عشق خوش دائما، ای طبیب جمله علتهای ما. اللهم يا مفتح الأبواب، يا مفتح الأبواب، يا مفتح الأبواب. হে বদ্ধ দুয়ার খুলে দাও, দয়াময় পাক মদিনার দুয়ার খুলে দাও। জীবন অন্ধকারে শেষ হয়ে গেল, ছায়া দিও মায়া। আল্লাহ, এই মাহফিলের উপরে সিরাজাম মুনিরা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নুরানি ফয়েজের নহর জারি করিয়া আমরা বেপনাহ জান প্রাণরে ঠান্ডা করে দেও, ইয়া আল্লাহ। كيف بدیار که رو در یثرب و بطحا کنم، گاه مکه منزلم، گاه مدینه جا کنم. সেই শুভ দিন কখন আসবে যে আমি কখনো পাক মদিনার মাটিতে গড়াগড়ি দিয়ে কাঁদিব। গম্বুজে খাজরার দিকে তাকিয়ে নয়নের জল মুছিব। দিওয়ানাওয়ার কফন পরিধান করে বায়তুল্লাহ শরীফের তওয়াফ করিব। یا رب ہم فقیروں کو پھر مدینے بلانا، طواف خانہ کعبہ نصیب کرنا۔ اللهم يا شافي الأمراض، يا شافي الأمراض. আয় জাতে পাক, আপনার নজরে করম অইলে সব বেমার শিফা অইবো। সাইয়্যিদে আলম ইসলামর ওসিলায় আমরা সব বেমারি জানো তো আরাম। اللهم يا شافي الأمراض، يا شافي الأمراض، يا شافي الأمراض. اللهم يا سلام، يا سلام، يا سلام. আল্লাহ, তুমি শান্তি না দিলে কে দিবে? যতটুকু শান্তি আমরারে দিছো, শুকর আদায় করো। অনেক মুমিন, মুমিনাত বড় অশান্তির মধ্যে আছে। ঘরে ঘরে সবরে শান্তি দিও। اللهم أنت السلام ومنك السلام، حينا ربنا بالسلام، وأدخلنا دارك دار السلام. تباركت ربنا وتعاليت يا ذا الجلال والإكرام. ই মাদ্রাসার খেদমত আল্লায় নসিব করছে। কিছুদিন অখানো পড়াইছি, খেদমত করছি, হক আদায় করতাম পারছি না। এই সময়ে যেসব চেহারা মনো অয়, সুবহানাল্লাহ। তে ইখানো যে আইলাম, কিলা আইলাম? খুশি মনে আইছিলাম নি না জুরে আনা অইছে? একদিন আমার আম্মার পাও ধরিয়া কইয়া, মাই ডাকিতা, মাই, আমি কিন্তু পড়ানি যাইতাম না, খাইমু কিলা, রইমু কিলা, সৎপুর গিয়া তো কষ্ট অইবো। কইলা, তোর বাপে যেটা কইলো, উনি মানিলাইছে। তারিখ ঠিক অই গেছে, স্যার কইলা, কুনো সময় আমরা বাচ্চাইন্তরে কল্লাদি মারছি না। কেমনে কুলো বইয়া মানষরে পড়াইরা কোরআন শরীফ হুনছি। সৎপুর ছোট বয়স, তাজবাড়ি মাদ্রাসাত হাদিস শরীফ পড়াইরা কোনো কান্দাত বই দিছে। কোনো সময় কুদাম বাদাম করছইন না, আইজ লাঠি ধরি গেছে। বাবাজি লাঠি লইয়া আইলা, আমি ধরাইয়া দৌড় দিয়া কইলা, "এই, তুমি সৎপুর যাও না?" বলে, "সৎপুর যাইতাম, আমি যা পারতাম না, এত কষ্ট।" বলে, "তোমার দাদাও আছলা আলিম, সারা জীবন পড়ে গেছে, আচ্ছা ভালো। তোমার নানাও আছলা আলিম, আস্তা জীবন পড়ে গেছে। আমিও পড়াইছি, তোমরা যাও না।" ও তো আইলাম। আওয়ার বাদে যত মায়া পাইছি, ইটা কই তুলনা করতে। সিলেটে বাসা ভাড়া করিয়া নিজে খরচ দিলা, খানির খরচ দিলা, কইলা, "এখন তুই সিলেট থাকি না গিয়া পড়ে।" কিছুদিন এই খেদমত আছে। সেই দিন মনে পড়ে, মহতমি সাব বড় সাদা দিল মানুষ আছে, যারা দেখছইন যে তান তেজ গন্ধা গন্ধা না। কান্দাত বইয়া আমারে খাওয়াইতা। ঢাকা আলিয়া মাদ্রাসার মুহাদ্দিস আমার উস্তাদ আব্দুস সত্তার সাব আইলা ইন্সপেক্টর। কইলা, "তুই আমার লগে আয়।" আমি আইলাম। আইয়ালে মহতমি সাবর লগে বউত সওয়াল জওয়াব অইল। এসে আমার এখন দেখি কিতা মহতমি, কুনু ফেসাইল কথা নাই, সিধা সিধা। বউত কঠিন কথা কইল। অউভাবে আব্দুল হক সাব আমার উস্তাদ ঢাকা আলিয়া, তাইন আমারে লইয়া আইছে। দেখা যায় একজন মানুষর চেহারা বায় চাইয়া তান সাদেগি দেখিয়া বালা রিপোর্ট লিখে দিছে। সাদেগি এক জিনিস যে, নাইলে তো ইটা সওয়াল জওয়াব অইলে নানা নাচায় নিচায় মাথা লাগে, ইটা কুনটা নাই, তাই ইটা বই দিছে। আর তান গেছ থাকি ফায়দা পাইছি আমরা, আল্লাহর মেহেরবানি। এখন আমার ওয়ালিদ সাবে যে পথে আমারে দিছলা থুড়া পড়াইলাম, না পড়াইয়া অন্য লাইনে গেলে আমি ওই যে গেলাম, আমার ওয়ালিদ সাব এই লাঠি লইছিল। সমস্ত জীবন বলতাম পারতাম না। এখান থাকি যাওয়ার পরে ভাবলাম, প্রত্যেক বছর কোনো খেদমতর, ইলমি খেদমতর বা হাদিস শরীফ পড়াইবার সুযোগ দিলা। আমরা যারা এখানে বইছি, অনেক মুরব্বী উস্তাদ অকল এবং মা বাবার অকল এহসান আছে, আপনে মাদ্রাসাত পড়তা না আছি, বুঝাইয়া অমুক আনছে, আপনারে হেদায়ত করছে, এগুলারে আমরা ভুলিতাম না। আমরা খাস করি মা বাবায় যে এহসান করছে, ইটা মনে হয়। رب ارحمهما كما ربياني صغيرا। গহীন রাতে ঘুম ভেঙে যায়, সেই মা বাবার এহসানের কথা মনে পড়ে, নয়নের জলে বুক ভাসিয়ে দেয়। সেই মা বাবাকে ভুলিও ভুলা যায়। যতদিন এই দুনিয়াত আমরারে রাখো আল্লাহ, আমরা যেন তোমার দরবারো মা বাবার লগে ফরিয়াদ করি, رب ارحمهما كما ربياني صغيرا। মওলা, অনেকের এখানে মা বাপ দুনিয়াতে গেছে। আমরা আশা করি যে কিয়ামতের দিন যে ভয়াল মাঠে লক্ষ কোটি মানুষ জীবনের হিসাব দেওয়ার জন্য উপস্থিত হবে, সেই দিন যেন আমরা মাই বাবাকে না হারাই, একসঙ্গে মিলিত হয়ে আমরা আওলাদ অকল লইয়া গিয়া হাউজে কাউসারের কিনারা করতাম। তওয়াফে বাইতুল্লাহ সমেত দোয়া, واسقنا بكأس الأوفى شربة هنيئة مريئة لا نظمأ بعدها। এখানে যে বহু মানুষ ই জাগা থাকি ফারিগুত তাহসিল অইয়া দুনিয়ার বিভিন্ন জাগাত খালিস খেদমতো আছে। আরো খুশুসিয়ত অইলো, ইন থাকি যারা ফারিগ অইছইন, সহি আকিদার উপরে আল্লায় টিকাইয়া রাখছে। কিতাব অতীতর বুজুর্গ অকলর দোয়ায়, তাইলে মানুষ তো ডাইভার্ট অয়, কিন্তু দেখা যায় যেন দেশে বিদেশে যায়, যে 70 থাকি পড়িয়া যারা গেছইন, এরা আকিদার মধ্যে কোনো খলল আইছে না। আল্লায় এখনো যারা বারইরা, ওই আকিদার উপরে আল্লায় রাখতা। আসাতেজায়ে কেরাম অনেকেই দুনিয়াতে গেছইন। বিশেষ করে আমি খেদমতের সঙ্গে দোয়া করি হুজুর, এরপরে আব্দুল মালিক সাহেব, সুফি সাহেব, এনতান সহজে যেমন মুহাদ্দিস শামসুল হুদা সাহেব, এগুলো মনে পড়ে যে বহুত এহসান, তান বড় মায়া করছইন, রাখছে। এখন যারা জীবিত আছইন, খেদমতো আল্লায় তৌফিক এনায়েত ফরমাউক, আপনি করে যে সহি সালামতে খেদমত আঞ্জাম দিতা। মাদ্রাসা কুতুবখানা দারুল মতারা একটা এই মাদ্রাসা খুব রিচ বড়। আমি তাতেও দেখছি যে কিতাব অকল মাশাআল্লাহ। ইকটার মাঝে খেয়াল রাখইন জানে আরো ইকটারে সমৃদ্ধশালী আরো ইয়ে করবার লাগি দারুল মতারারে বড় করার চেষ্টা করবা। আল্লাহর মেহেরবানি অইলে আমি দোয়া করি যাইব। তবে যেন যায় এক সুরা মিলাদ এক টান দেওয়া। মিলাদ বলি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الجنة ونعيمها سعد لمن يصلي ويسلم ويبارك عليه. اللهم إنا قد حضرنا قراءة مولد نبيك الكريم. نتوسل إليك بنبيك المختار وآله الأطهار وأصحابه الأخيار، كفر عنا الذنوب والأوزار. اللهم آمن خوفنا. আয় আল্লাহ, কুনু মুমিনরে জিন ইনসানর ভয়ের মধ্যে ফালাইও না, ইয়া আল্লাহ। আল্লাহ, আপনার হাবিব বলেছে, وآنس وحشتنا, আমরার দিল যেন শূন্য না হয়, আশার দীপ হৃদয়ে জ্বালিয়া রাখিও। وارحم غربتنا أنت مولانا فلا تكلنا إلى باب غيرك يا الله. কুনু মুমিনরে কুনু জালিমর হাওলা করিও না। মহফিলে উপস্থিত আমরার দিলর একটা আশা যে পাক মদিনায় যাইতাম। অনেকের তন মন ভাঙ্গি গেছে বয়সের ভারে। আল্লাহ, জমিনো খাড়া রাখিয়া আমরা সবরে পাক মদিনায় নিও আল্লাহ। তওয়াফে খানায়ে কাবা নসিব করিও আল্লাহ। হজ্জে মকবুল নসিব করিও, আমরার আওলাদরেও নসিব করিও। جب مدینہ یاد آتا ہے دل دیوانے ہو جاتے ہیں۔ ہم فقیروں کو پھر مدینے بلانا، طواف خانہ کعبہ نصیب۔ আল্লাহ আমরার রক্ত মঞ্জুর ফরমাইও। এই মহফিলো কোনো মানুষ যদি দায়বদ্ধ তখন করে, ও আল্লাহ, করজদার বিভিন্ন কারণে এই আজাদি নসিব ফরমাও। رب كريم، ولما تم من حمله على الأرض 9 أشهر قمرية وآن للزمان أن ينجلي عنه الصدأ. أمه ليلة مولده آسية ومريم في نسوة من الحظيرة القدسية، وأخذها المخاض فولدته صلى الله عليه. صلى الله عليه وسلم. صلى الله على محمد. صلى الله عليه وسلم. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. يا رب صل وسلم. درود و سلام نبی پر۔ اللهم آمين. الحمد لله رب العالمين. الصلاة والسلام على سيد المرسلين. اللهم اجعل ثواب ما تلوناه ونور ما قرأناه هدية لروح سيدنا ووسيلتنا ومولانا محمد صلى الله عليه وسلم، ثم إلى أرواح سائر أموات المسلمين كافة عامة له ذلك. رب ارحمهما كما ربياني. رب ارحمهما كما ربياني صغيرا. ইয়া রব, আমরার মাই বাবায় বহু চকুর পানি তুমার দরবারো আমানত। দোয়া করিয়া গেছইন, এই দোয়ারে মাথার ছায়া বানাই রাখিও। যেন এই ছায়ার নিচে জীবনের দুর্গম পথ অতিক্রম করতে পারি। ইয়া রব, আমরারে আমরার বাচ্চাইন্তর লাগি দোয়া করার তৌফিক। যারারে আওলাদ দিছো, হেফাজতে রাখিও। অনেক মায়ের ছেলে দূরে, বহু দূরে, নয়নের অগোচরে। যারা দূর দেশে আছে, ও মওলা, সালামতে রাখিও, ইমান আমানে রাখিও। ইয়া হাইয়ু ইয়া কাইয়ুম, আমরার মুর্দা দিলরে জিন্দা করো, পাথর দিলরে নরম করো, তুমার দরবারো। یا مجیب الدعوات، اے دعا قبول کرنے والا۔ সেই অসহায় বিপন্ন এতিমদের দোয়া কবুল করো। তারার খিদমত করার তৌফিক দাও। মজলুম মানুষের দোয়া কবুল করো। তাদের পাশে দাঁড়াবার তৌফিক এনায়েত করো। আল্লাহ, এই মাদ্রাসার খেদমত করি করি অনেক হয়তো কিছু আল্লাহ, তার বরজখর জিন্দেগি সুন্দর হয়ে যায়। আওলাদ যারা রাখিয়া গেছইন, ছায়া দিও, মায়া দিও। ইয়া আল্লাহ, যারা জিন্দা আছইন, হায়াত দিও, সেহত তন্দুরুস্তি দাও। ইয়াত্রার তামাম মুর্দেগানরে মাফ করে দাও। আল্লাহ, এই জমিনরে তোমার নাম দিয়া আবাদ রাখো, তোমার হাবিবর মায়ার খুশবু ইনো জারি রাখো। ইয়া রব, খাতেমা বিল খায়ের করিও। জানি না জীবন তরি কোথায় আছে। যতদিন যারে রাখো সালামতে রাখিও, নিবার সময় কলমা নসিব করিও, রহমতে আলম সামনে দিদার নসিব করিও। অনেক মানুষের অন্তরে লুক্কায়িত অনেক বেদনা আছে। মালিক, তুমি জানো, সবরে খুশি করি দিলাও। وأفوض أمري إلى الله إن الله بصير بالعباد। মওলা, কোনো মুমিনরে মুশকিলর গাটো আটকাইও না, কোনো গাটো জলিল করিও না, ইয়া আল্লাহ। আল্লাহ, তুমি রিজিকর মালিক। কেউর বিবি বাচ্চারে পরের দুয়ারে। وأفوض أمري إلى الله إن الله سبحان ربك رب العزة عما يصفون. এই মুহূর্তে যার দিলো যে মকসুদ আইতেছে মওলা, ইটারে তোমার রাস্তা বানাইয়া পুরা করো। আল্লাহ, তুমি আশা পুরাই দিও। আমিন। এই পরবর্তী ওই কোনো কিছু কাজ নেই, এখন দিতে পারি না, বাদে দিই। ওই পুজো তো বলো।